ครับ ดินแดนล้านนาในโบราณนั้นนะครับ มันกว้างใหญ่ไพศาลนะครับ นับตั้งแต่สุโขทัยนะครับ ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาปู๊นนะครับ แถมยังมีแถมหลายเผ่าพันธุ์นะครับ อาศัยอยู่ในถิ่นแคว้นนี้นะครับ อย่างเช่น ไตยวนนะครับ ไตลัวะ ไตลื้อ ไตเขินนะครับ ไตยองนะครับ ต่างคนก็สำเนียงภาษามันก็ผิดเพี้ยนกั๋นไปนิดๆ นะครับ แต่ก็ฟังกั๋นฮู้เรื่องนะครับ แต่ภาษาเขียนนั้นนะครับ ใจ๊อักษรเดียวกั๋นนะครับ ก๋านเขียนนะครับ มันก็อย่างว่านะครับ มันมีหลายเผ่าพันธุ์นะครับ มันก็ บางกำมันก็เหมือนกั๋นนะครับ ส่วนใหญ่แล้วมันเหมือนกั๋นนะครับ แต่บางกำก็นิยมแตกต่างกั๋นไปนิดๆ นะครับ มันก็ว่ากั๋นไปนะครับ เฮาอย่าไปว่ากั๋น อันนั้นผิด อันนั้นถูก มันบ่ได้นะครับ มาสมัยนี้มันเปิ้นก็สืบทอดกั๋นมาต๋ามสายเนาะครับ เพราะว่ามัน แต่ละเผ่าพันธุ์มันก็ถ่ายทอดกั๋นมาอย่างนั้นนะครับ มันก็ วันนี้เฮามากอยเลยนะครับ กำว่าบ่มีนะครับ บ่มีในภาษาล้านนานั่นนะครับ เฮามาสะกดเขียนเป๋นกำเต๋มๆ ดูนะครับ บ่มีนะครับ ไม้บ่นี่มันต้องสะกดด้วยไม้ก๋อนะครับ ไม้ก๋อเนี่ยครับ ใส่ไม้เยาะ อันนี้บ่นะครับ บ่ ใส่ไม้เยาะนะครับ ใส่ไม้เยาะก็คือ บ่อนะครับ หันก่อ อันนี้อ่านบ่อนะครับ บ่อ อันเปิ้นว่าในโบราณแล้ว กำอย่างอี้เนี่ย มันไปตรงกับกำว่าบ่อน้ำนะครับ บ่อหิน มันเปิ้นก็เลยหื้อเป๋นกำพิเศษเหียนะครับ โดยก๋านตัดอะกัญญอนนี่ออกไปนะครับ ตัดอะกัญญอนออกไปนะครับ สำหรับไม้เยาะนั่นน่ะ จะใส่ก็ได้ บ่ใส่ก็ได้นะครับ แต่ต้นๆ เปิ้นแล้วว่า อันต้นเก๊าเหง้าเปิ้นแล้วบ่มีนะครับ เปิ้นบ่ใส่นะครับ แต่ยุคต่อมาเปิ้นก็จะ หลังๆ มาแถม 100-200 ปี๋ เปิ้นก็ใส่ก็มีนะครับ บ่ใส่ก็มีนะครับ อันตี้โฮงพิมพ์ สมัยโฮงพิมพ์ 100 กว่าปี๋เนี่ย ตี้สมัยป้อเลี้ยงเมืองใจ๋เปิ้นพิมพ์นะครับ หลักฐานเปิ้นมีนะครับ บ่อนี่เปิ้นบ่ได้ใส่ไม้เยาะนะครับ เปิ้นก็เขียนเต้าเอี้ยนะครับ ครับ ก็โปรดเข้าใจ๋ไว้นะครับ อันนี้คือบ่อนะครับ บ่อเป๋นกำพิเศษนะครับ ทีนี้มันมาผสมกับกำว่ามีนะครับ มีนะครับ สะกดมีนะครับ ตั๋วมะนะครับ ไม้กี่นะครับ หันก่อ เขียนกำว่า ถ้าเฮาเขียนแค่นี้ก็กำอ่านว่า บ่มีนะครับ หันก่อ บ่มีนะครับ แต่นะครับ มันก๋านเขียนในใบลานปั๊บสาแล้วนะครับ บางครั้งเนี่ยมันอย่างว่า อันนั้น ไอ้ใบลานมันน้อยนะครับ ปั๊บสามันน้อยนะครับ มันเขียนไปเขียนไป เปิ้นเขียน ส่วนมากเปิ้นเขียนติดๆ กั๋นไปนะครับ บางครั้งเนี่ยไปเถิงกำสุดท้ายแล้วมันหวิดแล้วครับ มันหวิด เปิ้นก็เลย มันหวิดแล้วมันเขียนบ่กุ้มแล้วนะครับ กำว่าบ่มีเนี่ยมันบ่กุ้มละ เปิ้นก็จะเอาไอ้กำเนี่ยเป๋นกำพิเศษเนี่ยนะครับ เปิ้นจะเขียนเอาหื้อมันอย่างอี้นะครับ เปิ้นจะตัดอะกัญญอนเนี่ย ไม้กังมน โทษที ไม้กังมนเนี่ยไปตัดออกนะครับ ตัดออกแล้วก็ใส่ไม้กี่ เอาไม้กี่มาไว้ตางบนนี่นะครับ แล้วตั๋วนะ เอาตั๋วมะไว้ตางลุ่มนี่นะครับ หันก่อ เขียนว่าอย่างอี้ หันก่อ กำว่าบ่มีนะครับ มันจะปรากฏอยู่ในหลักฐานอยู่หลายๆ สำนักนะครับ เขียนอย่างอี้ก็ได้นะครับ เขียนอย่างอี้ก็ได้นะครับ บ่มีเนี่ยมันต้นๆ มันก็เขียนอย่างอี้นะครับ บ่มีนะครับ อันนี้ก็บ่มีนะครับ เอาสรุปแล้วว่าเขียนได้สองแบบนะครับ ใผจะชอบแบบไหนก็แล้วแต่นะครับ ทีนี้เฮามาอู้เถิงก๋านปริวรรตภาษาแล้วครับ กำว่าบ่มีเนี่ยนะครับ เฮามา ไอ้กำเนี่ย เฮาจะไปอธิบายหื้อคนอื่นได้ฮู้ได้หันได้ฟังนี่มันบ่ได้นะครับ เฮาจะต้องปริวรรตภาษานะครับ อันผมเองเนี่ย ผมได้ใจ๊กะหลักก๋านของก๋านปริวรรตภาษาธรรมล้านนานะครับ ปี๋ 28 ของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้นะครับ เปิ้นตกลงกั๋นไว้ว่าก๋านปริวรรตภาษาล้านนานั้นมีอยู่สามแบบหรือสามระดับนะครับ ระดับตี้นึ่งนะครับ เปิ้นจะเอาไปเขียนหลักศิลาจารึกนะครับ เอกสารสำคัญโบราณนั่นนะ เฮาบ่อู้เถิงละ เปิ้นจะเอามาทุกไม้ทุกอักษรนะครับ เฮาบ่อู้เถิงละ เฮามาอู้เถิงแบบตี้สองนะครับ ก๋านปริวรรตแบบตี้สองนั้นนะครับ เปิ้นบอกว่าเอาอักษรไทยมาเทียบนะครับ แล้วประกอบกำขึ้นมากับแบบภาษาไทยนั่นนะครับ ผสมประสานกั๋นไปนะครับ บางครั้งเนี่ยสระหรือไม้มันบ่ตรงกั๋นก็อนุโลมหื้อมีก๋านบูรณะกำศัพท์นะครับ หื้อมันหน้าต๋ามันออกว่าไทยๆ นะครับ แต่เวลาอ่านนั้นน่ะ ท่านต้องฮู้ว่าก๋านอ่านภาษาปริวรรตแบบตี้สองนั้น ท่านต้องฮู้ว่าไอ้ตั๋วตี้เขียนมานั้นก็คือเป๋นอักษรล้านนานะครับ หน้าต๋ามันเป๋นไทยบ่ดายนะครับ อย่างเช่นกำว่าเดี๋ยวนี้น่ะ เห็นว่าเป๋นบอใบไม้เนี่ย ท่านต้องอ่านว่าเป๋นตั๋วบะนะครับ อันนี้คือตั๋วบะนะครับ อันนี้ตั๋วบะนะครับ เพราะว่าเอาตั๋วบอใบไม้มาเทียบมันเป๋นตั๋วบะนี่นะครับ หันก่อ แล้วอย่างเงี้ยเนี่ยมัน ท่านต้องนึกว่าเป๋นตั๋วล้านนานะครับ หันก่อ เถิงจะอ่านได้บ่ผิดเพี้ยนนะครับ คนทั่วไปตี้บ่ได้เฮียนภาษาล้านนามานะ บ่สามารถอ่านได้นะครับ เฮาบ่อู้เถิงนั้นนะ แบบตี้สามนี่ก็อู้มากำละ เอาบ่มีนะครับ บ่นะครับ หันก่อ บ่เทียบมาตั๋ว เอาบอใบไม้มาเทียบเป๋นตั๋วบะนี่ครับ บ่เนี่ย บ่เนี่ย หันก่อ บ่ ถ้าเฮาใส่ไม้กั๋งนี่มันก็จะเป๋นบังเนี่ยบ่ อย่างห้วยไปละ หันก่อ มันบ่นะครับ บ่ก็เอาบ่ไทยนี่แหละครับ บ่ไทย หันก่อ บ่ ครับ บ่เนี่ยเฮาตัดไม้กั๋งมนนี่ออกเหียนะครับ แต่ถ้าเป๋นแบบตี้นึ่งนะ เปิ้นจะเอาตั๋วบะนี่แล้วก็ใส่ไม้กั๋งมนนะครับ ใส่ไม้กั๋งมนนะครับ หันก่อ อันนี้คือก๋านหลักก๋านแบบตี้นึ่งนะครับ อันนี้แบบตี้สองนี่เอาแบบไทยๆ นะครับ แบบไทยๆ บ่นะครับ แต่ท่านเวลาอ่านท่านต้องนึกว่าตั๋วนี้เป๋นตั๋วบะนะครับ มันอย่างเอี้ยนะครับ บ่มีนะครับ ตั๋ว เอามะนะครับ ตั๋วมะไม้กี่นะครับ เฮาก็เอาตั๋วยืมตั๋วมอม้านะครับ สระอีนะครับ หันก่อ บ่มี หันก่อ ได้ละ หันก่อ ได้ละ หันก่อ บ่มีนะครับ บ่มีนะครับ ต่อไปแล้วครับ ต่อไปไอ้ตั๋วหลังนี่เราก็บ่มีเหมือนกั๋นนะครับ อันนี้ก็บ่มีเหมือนกั๋น หันก่อ บ่มีนะครับ บ่นะครับ อันนี้ก็คือบ่นะครับ บ่มี สรุปแล้วมันเหมือนกั๋นนะ เหมือนกั๋นก็เหมือนกั๋นนะครับ ก็แล้วแต่นะครับ เหมือนกั๋น อันนี้เฮามาอู้เถิงก๋านปริวรรตแบบตี้สามนะครับ ก๋านปริวรรตแบบตี้สามนั้นน่ะ เปิ้นบอกว่านะครับ หื้อฟังเอาเสียงภาษาล้านนาตี้เปล่งออกมานะครับ ก็คือเอาฟังเอานะครับ มาฟังเอามานะ เปิ้นอู้อยู่มาว่าอย่างใดนะ เฮาก็เอาภาษาไทยเขียนไปอย่างนั้นนะครับ หันก่อ อันภาษาไทยมันระบบห้าเสียงเนาะครับ อันภาษาล้านนาเป๋นระบบหกเสียงนะครับ ท่านจะเอาระบบห้าเสียงไปเขียนหกเสียงมันบ่ได้นะครับ เพราะว่าภาษาไทยนั้นมันจะขาดอยู่เสียงนึ่งนะครับ ตี้จะไปเขียนภาษาล้านนานะ คือเสียงโทเมืองหรือโทพิเศษนะครับ เนี่ยหันก่อ วัดพระสิงห์เปิ้นฮ้องว่าตรีเพี้ยนนะครับ ตรีเพี้ยนนะครับ ผมเองนะครับ ผมดัดแปลงตั๋วนี้ตั๋วเดียวนะครับ เพราะว่าเปิ้นเขียนบ่ได้นะครับ ก็คือเอาจุดประดับไว้นะครับ กำเสียงโทพิเศษนะครับ อันกำอื่นๆ หื้อสะกดไปต๋ามนั้นเลยครับ ภาษาไทยเปิ้นเขียนได้หมดนะครับ ยกเว้นตั๋วนี้ตั๋วเดียวนะครับ วัดพระสิงห์เปิ้นใจ๊ตั๋วเอียงนะครับ ก็วันนี้บ่มีก็อู้ฟังบ่ได้นะครับ บ่มีนะครับ เฮามาผ่อตางบนพุ้นละ บ่มีนะ เอาไทยว่านะครับ เอาไทยว่า เอาภาษาไทยว่า บ่ อันนี้บ่ไทยเปิ้นก็อย่างนี้นะ บ่มีนะครับ บ่มี หันก่อ บ่มี เหมือนกั๋นด้วย วันนี้มันเหมือนกั๋นเลย บ่มี อันหลังแล้วก็บ่มีนะครับ บ่ เอา สรุปแล้วเขียนว่าเหมือนกั๋นหมดเลย ตึงสอง แบบสองกับแบบสามเหมือนกั๋นเลย โอเค มันก็เหมือนก็เหมือนนะครับ บ่เป๋นหยังนะครับ อันบนน่ะหันก่อ เขียนได้สองแบบนะ หันก่อ ต้านจะเขียนแบบใดก็ได้นะครับ อันนี้มัน อันหลังนี่เป๋นกำตี้เปิ้นเอาสองกำมา เนี่ย สองกำเนี่ยมารวมกั๋นแล้วนะครับ รวมกั๋นแล้วมาเป๋นตั๋วนี้นะครับ อันนี้เป๋นกำพิเศษนะครับ เป๋นกำ เป๋นอักษรพิเศษนะครับ ตี้เปิ้นใจ๊กั๋นนะครับ ในโบราณเปิ้นก็ใจ๊กั๋นนะครับ บ่มีอย่างนี้นะครับ แต่ถ้าเขียนเต็มๆ ก็คือเขียนอย่างอี้นะครับ หันก่อ บ่มีนะครับ ครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ